네, 안녕하세요. IB MJ입니다. 네, IB 컴퓨터고요. 네, 오늘은 3월 29일이 아니고 3월 30일 화요일이고 그 KSC님 본체 조립하기 위한 영상 확인 작업입니다. 뒷자리 5586님이시고요. 또 오랜만에 또 이제 이런 영상 요청이 있으셔서 지금 작업을 해드릴 거고요. 사양은 이제 인텔 게이밍 본체인데요. i5 10세대 1400F가 이제 들어갈 거고요. 보시면 그 다음에 서머랩 트리니티 화이트 LED 6.0 보이시는 CPU 쿨러, 그 다음에 메인보드는 기가바이트 H410M HV2라는 모델이고요. 네. 그 다음에 메모리는 삼성 DDR4 21300짜리 16기가 구성, 8기가 두 개죠. 그리고 SSD는 삼성 PM981A M.2 NVMe 병행 수입 512기가. 예, 요거는 2년 AS로 바뀌었더라고요. 그리고 하드디스크는 웨스턴 디지털 블루, 웬디 블루 7200rpm의 1TB짜리. 그리고 그래픽 카드는 지포스 2060인데요. 이거는 이제 게인워드라는 회사 건데, 이게 이제 좀 가격이 저렴해서 그나마 이걸로 이제 2060 중에선 그래도 하여튼 60만원대라는 그래픽 카드인데, 1660 슈퍼를 고르셨다가 이제 가격 차이가 별 차이 안 나셔가지고 이걸로 하셨습니다. 2060이 지금 다시 생산이 들어가가지고 지금 판매가 다시 이루어지고 있다고 하더라고요. 저게 이제 3060 정도, 2060 슈퍼가 지금 3060이랑 비슷한 수준인 걸로 알고 있는데, 하여튼 3060은 지금 80만원대니까 솔직히 좀 안정화되길 기다리는 게 낫겠죠. 저희도 이게 그래픽카드가 지금 너무 재고가 구하기 힘들어서 가격도 너무 비싸고 좀 그렇습니다. 그리고 이제 케이스는 아이구즈 해치 3, 요거 배너 메쉬 강화 유리. 이거는 전면 LED는 없는 거고 그냥 메쉬 타공판으로 되어 있는 겁니다. 파워는 잘만 메가맥스 600W 전격이고요. 네, 일단 이제 용도는 이제 3D 작업하신다고 하셨는데, CAD인가 3D CAD 작업을 하신다고 그랬던 걸로 기억합니다. 빠르니 조립 작업 들어가도록 하겠습니다. 조립 영상 만들고.
구조 제품이고요. 그 한번 딱 보시면 이제 껍데기만 딱 보시면 제가 이제 유리 강화 유리랑 이렇게 오른쪽 측판 도안은 제거를 했고요. 여기 이제 전원 버튼, 리셋 버튼, LED 버튼이 있는데, 이 LED 버튼은 그 저번에 조립을 해보니까 LED 들어오는 건 요거밖에 없거든요. 요거 후면펜. 근데 이제 이런 그냥 일반 그 파타 전원 케이블만 있어요. 원래 여기 LED 얘를 뭐 이제 끌려고 한다면 뭐 그런 다른 이제 그 M60 케이스나 M60이었나? DLM21이었나? 그런 케이스처럼 이게 이제 껐다 켰다 할 수 있는 그런 저 같은 저기 이제 암놈 연결하는 2핀짜리 암놈이 있어야 되는데 없더라고요. 순놈인가? 하여튼. 그리고 여기 이제 메쉬망으로 되어 있고요. 여기 상단은 지금 메쉬망은 제가 뺐습니다. 그리고 여기 USB 여기 LED 뭐 이렇게 두 개 있고, 이거는 뭐 파워 LED, 하드 LED, 그리고 스피커, 마이크 스피커, 그다음에 USB 2.0 두 개, 3.0 하나. 그리고 앞에 이제 전면 쪽에 이제 바닥 쪽에 2.5인치 이제 베이가 두 개 있어요. 뭐 SSD나 하드디스크 2.5인치짜리 넣을 수 있을 것 같고. 그러니까 이제 좀 얘도 3만 원이 안 되는 가격에서는 굉장히 이제 사무용으로도 괜찮아 보이고요. 뭐 게임용으로도 전혀 손색이 없을 것처럼 보입니다. 손색이 없습니다. 네. 여기 보시면 여기 이제 전면펜은 두 개고요. 펜은 140mm 펜 두 개네요. 꽤 큽니다. 전면펜 두 개는. 후면펜은 120mm 펜 하나가 달려 있고요. 여기 밑에 이제 파워 넣는 자리가 있고, 여기 이제 3.5인치 하드디스크 장착 베이가 있습니다. 여기도 마찬가지로 여기 하드 하나, 위에 2.5인치 SSD나 하드디스크 또 하나를 올릴 수 있을 것 같아요. 네, 그래서 하드 두 개나 뭐 SSD 두 개 올릴 수 있습니다. 그리고 선정리 공간이 이렇게 이제 마련되어 있고, 그렇게 넉넉하지는 않은 것 같은데, 이 정도 케이스 조립할 뭐 제품 사양, 지금 이 정도 사양에서는 전혀 부족하지 않은 크기라고 생각이 됩니다. 자, 그러면 이제 케이스 뭐 해치스 바로 조립 들어갈게요. 일반적인 우리가 흔히 조립했던 케이스랑 크게 다르지 않아요.
지금 팬 다 잘 돌고요. 그죠? 네, 뒤에도 이게 지금 팬이 커서 좀 가려지긴 했는데 뒤에도 잘 들어옵니다. H420M HV2 버전 F1이고요. 인텔 코어 i5 1400F, 그리고 램은 8기가 2개, 그리고 CPU 3.9, 지금 이제 SATA 하드는 랜드 1테라 하드가 인식됐고요. 그 다음에 M.2 NVMe PM981A 이거 삼성 거 512기가 인식됐고요. CPU 팬 RPM은 625로 뭐 양호하고, 온도도 지금 CPU 온도 28도, 25도네. 아주 좋습니다. 특별히 건들 거 없습니다. 여기서 그냥 재부팅 하시고 윈도우 깔고 쓰시면 돼요. 네, 일단 장비 디바이스는 다 정상 인식된 거 확인됐습니다. 네, 조립 마무리하고 이제 잘 포장해서 고객님 댁으로 발송해 드리겠습니다. 이 H3 케이스는요, 한번 써보시면 괜찮은 것 같아요. 그 사무용 PC로도, 사무용 케이스로도 굉장히 좋을 것 같습니다. 네, 제 생각엔 좋아 보입니다. 그러니까 보통 우리가 그 뭐 저기 많이 쓰는 베놈 LED나 M60 같은 케이스에서 약간 이제 달라진 점은, 얘는 이제 유리 강화유리가 이제 여기까지만 덮이는 거 차이점과, 그리고 앞에 정면 LED가 이제 140mm 두 개인 거, 그리고 LED 안 들어오고 상단 팬이 없고, 그래서 이제 그렇게 고사양의 그런 발열이 심하지 않은 본체 조립을 하실 경우에는요, 그냥 이 정도 케이스로 쓰셔도 딱 무난하고 좋은 것 같습니다. 특히나 이제 LED 별로 안 좋아하시는 분들은 이게 딱이네요, 딱. 근데 M60도 장점이 이제 LED를 끌 수 있어서 그게 장점이긴 합니다. 근데 이제 나중에 오래 쓰시면 먼지가 많이 앉았을 때 이제 청소하는 게 조금 이제 좀 팬이 많으면 그런 애로사항이 좀 있을 수 있어요. 네, 조립 다 완성됐고요. 자, 또 끝까지 시청해 주셔서 감사드리고요. 오랜만에 이 영상 작업을 했는데, 이 고객님한테는 제가 이거 한 달 정도 작업 소요 시간이 걸린다고 얘기를 했습니다. 네. 친구분 또 유튜브 통해서 보시고 연락 주신 거예요. 그래서 그 이제 소개로 또 조립을 하셨고, 예전에 그 노드 202 케이스 조립하셨던 분 친구분이시라고 하더라고요. 네, 지금 이제 케이스 모습입니다. 드라이버는 좀 빼고, 네. 느낌이 나쁘지 않네요. 2060도 이게 가성비가 좋아서 많이, 뭐 굳이 이제 그 오버클럭 버전 50 버전이 있긴 한데요,
그 차이점은 물론 이제 한 3%에서 5% 정도 좀 더 향상되나? 그 정도 3% 정도? 예, 한 500점인가 올라가는 것 같더라고요. 하여튼 네. LED 안 들어와요. 그리고 뒤에 팬은 잘 돌고요. 그리고 지금 LED 버튼은 요건데 전혀 먹지가 않습니다. 리셋 버튼 잘 되고, 하여튼 네, 다 됐습니다. 지금까지 시청해주셔서 감사드리고요. 영상이 마음에 드셨으면 좋아요 부탁드리겠습니다. 감사합니다.